เอ๊บุกวีใส่เกนุ่นในกระดาษพลอยหนึ่งชกสันมือโดยจิมโนดเดมายวีเอ๊ตาเจ้าตะเมอมาฮะนี่ลูกบ้องจิมโนหนึ่งเนี่ยคงเกียนตาในการไอ้นั้นลูกบ้องลูกบ้องลูกบ้องไม่ได้ไอ้นั้นฮะบอกไม่บ้องบอกไม่กัดไอ้นาวีอู้ลูกเต็มปีก็ตะเจ้าเชียงให้ดาวแก้ปีเพียมุนលោកនងខៃសុនបានសម្លាប់ឪពុកម្ដាយរបស់ណាវីតើភេទនេះនឹងមានអ្វីកាលាបន្តទៀតទៅទស្សនាទាំងអស់គ្នាយប់មិញនេះអូនជាសត្វអាក្រក់ណាស់បងហើយក៏ភ្ញាក់ទាំងយប់ដេកវិញក៏មិនលោកប្រោបអារម្មណ៍ដល់ពុកនឹងម៉ែពេញអូនជាសត្វអីតែមិនក៏មិនដាស់បងបងនៅដេកក្បែរបន្ទប់អូនដែរអន្តាប្រោអូនមិនចង់រំខានដំណេកបងតើអូនមិនហ៊ានដាស់នោះអូនណាមិនដេកជាសត្វបែបនេះពីមុនមកទេណាហើយតាអូនយល់សពបែបណាតែបានជាធ្វើឲ្យអូនភ័យបែបនេះនោះគឺជាសពខាញ់ពុកណាម៉ែមកលាអូនមិនដឹងថាគាត់លាតែណាទេគាត់ថាមិនបាននាំមកថែអូនទៀតទេគាត់ផ្ញើអូននៅបងបងដានអូនប្រាប់ពីពុកម៉ែពិតមែនណាខ្លាចមានរឿងអ្វីមិនល្អកាត់លើគាត់អោះវាគ្រាន់តែជាការយល់សពតែប៉ុណ្ណោះណាព្រោះដោយសារតែអូនណាគិតបារម្ភពីពួកគាត់ពេកមិនអីទេណាកុំគិតច្រើនពេកអីជាការយល់សពម្តាតោះឆាប់រៀបចំខ្លួនតែចាំបងដប់ទៅផ្សារណានេះថ្ងៃរះខ្ពស់ឥឡូវហើយអាពួតនោះត្បិតតែក្រទីងតែសំដីចាក់ទឹកមិនលិចសោះនិយាយមកមិនខ្លាច់យើងសុំបីតែបន្តិញមកឆាប់ទៅនោះខ្ញុំមកតាមថ្ងៃនោះតាមតែចិត្តខឹងចង់តែជេរអរិហេតដំបូងផ្ទះវាទីងលេងជាមួយអ្នកណាមិនលេងមកលេងជាមួយចាន់ទីងជំនាញហើយអាខាងជេរនោះកុំប៉ិនពេងអាខាងជេរនោះជាក្មេងវាមិនល្អទេណាញ់ល្មមល្មមបានហើយខ្ញុំចេះតែពួកវាដែលខ្លាំងជាមួយពួកយើងតាមម៉ាក់នេះខ្ញុំខំតាំងចិនជួយប៉ាម៉ាក់ហើយណាញ់ម៉ាក់មិនបាច់បារម្ភទីងយ៉ាងណាទាំងដេកទាំងប្រៃឈើដំបាននោះក៏នៅតែជារបស់យើងអើហើយចង់បាត់មនុស្សទៅណាអស់ហើយតាំងពីប្រឹងអាណែមិនតាន់ឃើញទៀនទាំងឪទាំងកូនបាត់សមោទៅណាអស់ហើយនេះបាត់ឲ្យឈឹងហើយម៉ាក់ម៉ាក់ធ្វើដូចជាមិនដឹងអញ្ចឹងបងឆៃចាកូនសម្រាប់ចិត្តរបស់ម៉ាក់គ្មានអីក្រៅពីទៅដើរលេងហើយក៏ផឹកស៊ីការងាររបស់គាត់មានតែប៉ុណ្្នឹងឯងចំណែកលោកប៉ាវិញតែធ្វើការដូចទៅរត់ដងនឹងហែងតែជួបអ្នកមានមុខមានមាន់ផឹកតែផឹកកាហ្វេបែបអ្នកមានអ្នកមាននឹងហែងអើនោះនិយាយដើមក៏មកដល់ល្មមបងនេះទៅមកពីណានឹងបាត់មកព្រឹកថ្មនេះទៅតែឃើញទៅណាមិនក៏មិនប្រាំអាសុនយើងប្តូរជីវិតជាមួយឯងហើយអាសុនឯងពិតជាសះអឺនណាយើងចិត្តល្អបញ្ជូនពីអ្នកប្តីប្រពន្ធឯងឲ្យទៅនៅជាមួយគ្នាហើយគួរតែអរគុណជាងទៅត្រូវណាស្លាប់ទាំងពីរអ្នកបែបនេះទៅវាមិនឯកាបងនេះមិនលឺខ្ញុំស៊ូទេអីចេះឆោតផ្លឹកតកានយ៉ាងម៉េចហ្នឹងគិតរឿងការងារលាខូចស្ទេអារម្មណ៍ឲ្យមែនទីងអោះអោះគឺបងមកទៅធ្វើការនឹងហើយយ៉ាងម៉េចរត់ដងបងទៅណាមកណាមិនដែលចង់ដឹងនោះទេថ្ងៃនេះយ៉ាងម៉េចហ្នឹងគឺម្សិលមិញនេះខ្ញុំនឹងកូនបានទៅផ្ទះអាចំនួនស្អីគេនោះហើយវាមិនប្រមបញ្ឈប់កំណត់វានោះទេវាថានឹងតវ៉ាឲ្យដល់ទីបញ្ចំគិតតែអាមួយហ្នឹងវាឈុតទេដឹងគិតថាជារបស់ដូនតាវាពីដើមមែនទេតាមតែវាទៅមិនបាច់ទៅខ្វល់ជាមួយនឹងពូនឹងទេធ្វើតែការងារខ្លួនឯងឲ្យតែល្អទៅបានហើយអោមកកបងនិយាយអញ្ចឹងតាមតែវាយ៉ាងម៉េចដៃប្រេងនឹងតែងអស់លុយរាប់លានណាបងប្រុងចាប់ទាំងបែបនេះមែនទេមកកចាប់ស្រួលស្រួលយ៉ាងនេះមានណាថាបងចាប់តើគឺបងចង់ប្រាប់អូនថាចាប់ពីពេលនេះតទៅនឹងគ្មានណាមកប្រឆាំងនឹងយើងទៀតទេបងបានដោះស្រាយបញ្ហានេះរួចរាល់អស់ហើយហើយពួកគេក៏ព្រមដែរនេះបានន័យថាពួកគេមិនមកតតាំងជាមួយពួកយើងទៀតទេអងពុតធោះហើយស្មានតែក្រាន់បាំងចង់ក្រៅងប់ក្រោមអំណាចរបស់ពួកយើងដល់ដែរនេះលោកប៉ាតើនិយាយជាមួយពួកគេបែបណាតែងតើពួកគេព្រមនឹងក
ทงั้มจมูกนางมากาปีมาซ้ำมันนิ่งไอ้เลยปุ๊บเวียนมวยดำเวียนน่ะเหมือนยกพองก็มันบาดจ้องดังโนเตดังตรมธาจะไปเป็นในต่อเตอขมิ้นนะหมกเรียเรียงกลางเงยยังติดเตบานหายป้ามองไปฮอดนะป้าจ้องสำราอย่างมันนั่งตะเป็นนั่งมันก็โดนจีจีเจียอย่างนิ่งแต่บักกรุบยางตะระลุนแบบนี้คือละอ้ายมันจางยอดคลุนตะเวะป้อนจมูกปุ่นนั่งเตี๋ยติงหากคนพร้อมมันแน่นูตินบัดกระบาลเอาชังตายมาดองมันได้เจ็ดท่านอับเตี้ยอย่างมันนูติงเฮ้ยในขนมปรายได้ประปนมวยกูกำปงแต่บอระเตะกับบ้านจุบซาสับเออปุ๊กมันได้ระบาดนาวีเอ๋บุกวีใส่เกนู้นกระดาษพลอยหนึ่งชกสันมือโดยจิมโนเดย์มาวีเอ๋ยตาโจตะมือมาตกเอาขนมโจตะมือมือเนี่ยน้ำมันได้กระดาษพลอยหนุ่งกัดไอติดดังไงฮะนี่ลูกบอลจิมโนหนึ่งเนี่ยคงเกียนตาในกัดไอหนึ่งลูกบอลลูกบอลลูกบอลฮะไม่กินเรื่องแบบนี้เนน่าเนน่าบันสำหรับปกติโอ้ปวดเท้ามองตึงปีไม่ก็มาสลับอย่างอันเอาจะทอมแบบนี้เนน่าเฟิร์ดับปุกมองตึงมองเอ่ยมองมองกินจีมันอุ่นละอ่อนนะไม่ก็เตยเจ้าเนี่ยพุ่มเนี่ยสลบนังกลอนแบบนี้เนน่าตึงเนน่าไอ้กระสาอย่างนี้มาสำหรับปกติตึงแบบนี้นี่ประหารจะเจ้าไปพร้อมสำหรับภายในไม้วิขยำกระทะยึดฉับเลือกสะสับประบอกกดดาราเตะหายใจไปตีนี่เอาฉับเตะตีนี่มันสวัสดิ์เพียบดูเตะตาบองตึกปีขยำนอบบองตึกเตะวิ่งนะตึกเตะยังวิ่งไอ้เจ้โอ้ยอย่าไปในไทยเนี่ยจะแต่ข่าวนี้ข่าวนู่นร้อนเหม็นประพรอยไอ้เตะดังปกไม้มันอาถรรพ์เป็นในปกไม้บ้านจบในใจกลางนี้จะไม่ถนัดเลือกให้เรื่องไหนสมัยกลางนี้จบใจพองจองพระปกไม้และบองไงนาวีนาวีเอ้ยนาวีนาวีนาวีสไลมังเมนเรื่องไอ้นั้นไม่กันยมแบบนี้แต่น่ากัดไอ้ตีเมนเรื่องทำให้นะไอ้ฉับตบเตี้ยมาไอ้สันเต้คือปกมาระบาไอ้ปกมาระบาไอ้นาวีปกไม้ขย่อมปกไม้ขย่อมกระไรมาเต้ใส่มั่งชอบในใจแมวไอ้จมูกช้ำสันแมวไอ้ลิ้นลังไอ้ลิ้นลังแต่ไอ้ทราบปีเนี่ยไปประปนระบากวดบันดักมาดอกเตี้ยมนุษย์มันนี่มอบเป็นเตี้ยระบานาวีลูกปุกทำไมไม่กระลงเตียงปีได้จะตะจอกแบบนี้แน่นาเตแต่สำหรับลูกเตียงปีแบบนี้เนาะขยับประเตี้ยเคยทราบระบากปุกวดในกระดาษเพลย์มันดังทากวดเตยนาตีเติบมาจิตใจเกสำหรับแบบนี้เนาะคือกวดโจกตรงยกเรื่องประสาทกรมบาลเชียงเตือนในใจจมุทนาเลยนะเมย์มันนักสมานทักกวดมาจบเรื่องแบบนี้ซอปวดโทนอ่ะตะลองไม่ก็รับมองขบวนขนาดนี้มีเรื่องไอ้ไม่ก็มันจะใจเครียดสั้นไม่ก็น้อมเครียดใจแต่ปีนักแบบนี้ปกวีขย้ำตะตัวโจมันบานเทมนุษย์ทรมจะไข่มุกซอสร้องอะไรก็ตึกบัดลูกบองเอ้ยลูกบองโจกไกลทางมนต์ในใจถามนต์นางทัวไอ้เตยตะใจคณีสันเนาะไม่กระนบคณีเตยตะปีเนี่ยระหดเมนเรื่องแบบนี้ไม่ได้ไอ้นังฮะตกไม้บองตกไม้กัดไอ้นาวีปู่ลูกเต็งปีก็ตะเจ้าเชิงให้นาโอ้ปะ
เต้ปกไม้ขยำมันสอบเต้ปกไม้ฉันเลยบอกไปแม่ไม่รักไอ้กัดเลยปกไม้ขยำบอกบอลไม่แม่ปกไม้ขยำกัดไอ้ไม่ก็กดแบบนี้คือมิงซุยหนุ่มปูซังบ้านเคยมาไอเด็กสลับในกระดาษเลยก้อนกระดาษมาเตะนาวีพวกก้อนสลับแต่จับพวกยืนหายนั้นนาวีเตะปกไม้ขยำมันสับเตะไม้ไอ้ปกไอ้แน่นาต้องมาดับปกไม้ขยำแบบนี้มองช่วยปกไม้ทองกดมันต้นสับได้นะตามมือสะสับระบำปุกกวนสลับตามปีมาสามมันเมามันเลยมนุษย์ละอ่อนโดยจีเนตเต็งปิงมันสามกูอายุคลายจังซะนาวินนี่ปกไม้ระบำโกนะทลบมันปัญหาจมูกนาได้เต้จ้าอาเต้มาเมียนก็มันแต่จะมวยหลบมันไข่สนมันแหละปนน้องครูสาดมันไข่สนหลบมันเราปกปิดไปน้องในใจเปลืองในสหกรรมน้องถ้าไอ้ปกชกแบบปอนเตี้ยแต่ปกมันพร้อมก็กัดมันก็สำเร็จขึ้นในคลาอาคาจิสนาได้อาดังคาจังไรโนติดดังเมื่อแต่ปุ่มเมียติงได้เห็นเฟอร์เรื่องโคเคิร์แบบนิ้งปุ่มเวียมันจังไอ้ยืนต่อว่าจะมวยวีมันจะเวียเฟอร์เรื่องนิ้งย่อมก็เกิดจังไรแต่ตัวใบเจออย่างนั้นก็มันกลัวรัฐนาสำหรับเมียแบบนี้ได้คือโคเคิร์ไปให้หรือจิกาอันในพลันยกโทรสมบัติดังก็ลองมองก็เมียนเรื่องแบบนี้ได้เฮ้ยบางปุ่มเจ้าโนเวียพลันเวียพลันตาระบาดตรอบเต็งมาหลุดบองนิดขึ้นระบาดมีน้ำลายไอพองนุ้งเอาเวียพลันอย่างไม่เต็งเวียก็มันฟื้นไอได้บัสนจิตขึ้นระบาดมีน้ำลายนุ้งแต่ลิงขยำเจอแท้ปรากฏจะปะปวดนันทายสนุ่ยเพราะเมตุเวเต้และเมนไปหายจะไม่ปกนุ้งตัวเวตราแต่สองจะไม่ปกไม้ขยำวันแต่ยังขมิ้นพอตังเต็นเอามันอ่านยีดักเกย์บันเต็นวัววัวกิทายยังจอดประกันเกตีอายตึงเมียนปัญหามาดอยจึงติดนะบองจุลารอมันบอกองแต่ปีนี้ยังมันอ่านเฟอร์ไว้ตามตะเจ็ดปานเต็นก้าสลับมันนี่ไรแต่ดอกหมกแย่สำหรับไอ้ข้างปบมาไม่กระลบตั้งปีอาจจะตะจาลปกก่อนใครไปซะรับเอาปวดยังจะมาเอาให้นะไม่กระลบตั้งปีตะจาลก่อนแบบนี้กับจัดนาก่อนปวดลูกไปให้มันจองคืนก่อนแบบนี้ดีเรื่องบอมล้างยื่นเป็นเรื่องจิตจานเทียดได้เต่าเทินขยำสมอยในตังออกคเนียมกจุดคเนียมือใดมือเจิงเรียบจำปฏิบันสับเนี่ยออยบานจับสับกรุพองนะจำบ้านจุดคนนั้นจะมาจุดต่อจับได้มันได้เต็มสับไปที่นำโพธิ์จุดคเนียมือใดมือเจิงนามุยกดก็เจมนุลออตีเจิงแต่เรียบจำปฏิออยสะสมนังเกตยุรบกวนถามมั้งปุ๋ยเวสลับจังปฏิเตอร์ผลปุ่นจังเหรออาซ้ำมกวีหายมาประกำปิดเม้นเขินติ้งจังคลั่งจะมุยปุ่ยยิงสมใบแต่เทวดาก็มันจุยปุ่ยเวียดังบองเป็นนี่ยิงออกบรรลานในขนมตรุงหายนั้นนี่บ้านแกหาท่ามนุษย์ละอ้อด้วยจะปุ่ยยิงแต่วดาจุยปิดเม้นป้ามะเตอร์สำแดงการซอกได้ได้ติ้งขยำเตอร์ได้นั้นเตอร์เฟย์เตอร์สัตย์ยืนบองโอนายเม้นติมันใบเตอร์เต้เนื้อตับเตี้ยหายก็มอยตีสองไซน่ะกลมอ้อยเกสร้างไซอย่างมั้งเยอะเหมือนบ้านแต่ฟื้นไอปุเกนนั้นนี่กลมปรับนั้นถ้าจีสนาได้ระบาดบองไอสัตว์นั้นแมนให้หลบป้าหลบป้าในใจมองโดยเจ็บไหลป้าบ้านแต่ฟื้นไอแมนตีนี่ชกตีไอเนี่ยนั้นแต่ฟื้นเรื่องแบบนี้นู้ได้จึงปรับทางกลมอ้อยเตยนู้พูดแต่ปุเกะมันโจชิดกูสายเยอะเกย์อายดากาสงสัยมันเลยกูสายเยอะฮ่าบ้านไฮชอบในใจไปเรื่องวิติเตยสำคัญไปเนี่ยขึ้นในนามองเรียงเยอะคือวิลออนาตาไฮตอ
โดยจิตพลังรักเปียกุยสองไซน์หรือมูกาสลับระบาดปุ๋ววิ่งเมียนเปียกป้อนจมูกในช่องติดดังมันบานติ้งตรายแต่สวยบานดังรึบานฮะปู่ไอ้ตัวไกลสันเลยช่ายไปตีนี้มูริยาสันแต่ก็มาทดสอบกับหมอเพ็บไอ้นะจำสภาพการสังเกตเหมือนแต่จำจึงหายจำหมอกบานหลงมิจฉาจังปุ๊กช้ำส้มตะวินสันไทยเมนกาไอ้จมูกปุ๋วเวียแมนติ้งเตอร์พามาดับเตะแบบนี้อ๋อคือเมนเต้คือวีมาปรับท่าสมจับสมระมือเดียบองก็เอาวีสมระแต่เขย่าเมื่อบองดังนั้นท่าบองกับปงแต่เมนเรื่องแหละบังจมูกขย่มอาจปรับขย่มบานติ้งท่าบองกับปงแต่ฟื้นไอ้เละไอ้เต้บองไตปนังหายโอ้นี่เจ็บมาซองไฟบองตะการชีพได้ประปุ่นหนึ่งคืนเจียงมาภายชนะแต่หายมองกระทาเลียดังโอนบานเหม็นติ้งปรับเมาอย่างนักก็โอนเนื้อขางบองสับแต่หายชีพได้ประปุ่นหนึ่งคืนใต้ใจจุยคืนบางมีนปั่นหันมองรับรองตามเหม็นไอ้ขย่มมันอย่างซ้ำเพื่อชีประปุ่นระบาดบองติ้งกาสลับระบาดปีเนี่ยได้ประปุ่นนุ้งมีนกาเปะป้อนจมูกบองเหม็นติ้งไม่กระสุนบองแบบนี้บองมันบานฟอนูเต้ปูวีปลายจะเตรียมกรมจอบเลยพรอนสำหรับกระทาบานมีโอจังดังไฟเต้วิแบบนี้คือรอสำหรับจึงให้ตาอ้นกระต่ายจังนั้นมาการสลับระบาดปูวิจิตรณาได้ระบาดบ้องอ้นหนึ่งบานช่วยเราวิธีช่วยกาเปียบ้องก้มอ้อยปูเกยจับถนัดบ้านในบ้านบ้องอย่างมันอย่างมาติงครูสานนี่จะมาเชื่อเราลุ่มหายจังหายเติมอ้นจังนั้นอ้นเชื่อประปุ่นบ้องนั้นตุ๊บไปแบบนั้นก็ในตะคางบ้องนั้นน้อยเชื่ออ้นบานลือถาการปิดไงมุนบ้องในเย่ถาจะไปเป็นนิตต์ติงไล่มินเนเรียงพันการระบาดปูยิงติดหายบันจังกับบันในถาบ้องกำจัดปีเนี่ยไปได้ประปุ่นนูไฮเมนติ้งเตยหายโอนกระดังทำนู่นดูจีบองขมิ้นทั้งไงใจนานาโนตีเนน่ากระดอยอ้อยตะโมรีแรงพลายตะบองเนนุขมิ้นดัดตะพอลอโนตีปูวีตระแต่สลับเต็งอ๋อได้ทราบตะปูวีประช่างจมูกยิงและตะพามันดำกึบแบบนิ่งโอนช่วยบันติ้งปูวีรับพลายเนี่ยเด็กคลุนไอ้โอนสมัครจัดการเปียบองตัวดังทับบ้องจีเคตะกอกระดังก็ไม่ได้ใจทาจะคิดตะกอแบบนี้นะบองมันโจจะเตะบองครบดาเตือนวิได้แต่วิมันสดับให้กำปรับเรื่องนี้ดอกกลโกนจะได้ขาดนะบองมันจ้องไอ้ปูเกย์กับเจ้าโนเตะเตรียมแหละเรื่องนี้เอาเจ็ดปิดที่บนซับกับบ้านเฟอร์รีรัวเตี้ยได้ครบเมนปกไม้กับไรที่สับเชิงงมนาวีระบายเชิงห้าโดยจะเป็นประหลังในครองครุ่นโนเตะปกไม้ไม่กลับตั้งปีอายุใครแบบนี้ขยำรบแบบน่าเตะขยำถวายจัดมันมานเตะเทวดาเอ้ยสองปกไม้ขยำมาใบเมาสองกอดอ้ายขยำใบเมาบังดันอ้นก็ถวายจัดน่าแต่บองเป็นนี่อ้นเว้ยนะขมิ้นกำลังนั่งรอได้เตะปนจังสลับตะตามปกไม้ได้ปกไม้ไม่ยอมขยำแต่จะมวยเตะขยำรู้มันบ้านเตะไม่กอดกันจังโอนในเมนบอกเมนปกเมนไม้ปูยืนจีกูซาตะมวยให้แน่โอนก็ไม่บาดเจ็บไปปูกดเตะบานสอกหายหายโอนก็เตะแต่เรื่องมอมต่อสู้รุนแรงยืนในเมนเรื่องจีจานติดแต่เตะเฟอแต่โอนปัจจัยจัดมันบานปัดแมนสอกสอกมาเตะมันลองปีแบบนี้ไม่ก็เตะบันไดแล้วตกเข้มเลยเข้มสร้างไอ้แดงมันจะมาจบเรื่องแบบนี้เข้มสร้างไอ้มันจะมาปังรอดปกไม้ใจไปเข้มลูกมองตั้งปีก็เตะบันสกไห่นาโกนหายมาชื่อท่าก็ตั้งปีประกอบที่มันจ้องเคยโกนพระบาทจัดเต้ยังนะก็ยึงมันอาตัวกายปลายเวียบบ้านตัวตัวสกอกับปัให้มันตอนนาตัวมุกตีโกนเมียนโกนบ้านเมียนปุกเมียนไม้ปุ๋ยยืดแต่งออกนี้มันเจาะโกนตีนะเรื่องมอมลังเวงนะโกนไม่ก
กับพวกเวนุเสียหายเปรียบใส่คลังเลยสำหรับมันสำไม่แต่มนุษย์พวกเวนุก็จะปะปนอาลุกนั่งใครสนุ่ยเพราะครูสักเข้มขมันจมลอยจมวันนะกลับไปพวกเวนุเต้เวตราตาสองจะเป็นปุ๊กไม้ขยำมาไปยืนขึ้นพอตาดำใบจอดประกันเกตินาโก้ที่บันไดยืนมีปัญหาจมูกปุกเกแม่แต่ใบยืนขึ้นพอตังเนาะยืนก็โทรไอเกมันบานได้ใบยืนจอดเกย์สู้มันสู้ละยืนมีปัญหาจมูกปุกเกติดไอมีเรื่องตอดหนักจบปุกจบจังหวะนะไม่กลับบ้านได้แท้ปุกแม่เข้มสลับแต่อายุเตะโทรสลับแต่ได้รับขีดตะกอมันใครไม่เต้ปะโทรปุกแม่หรือปักยังปกเธอใจเนี่ยผมมาจันนะไม่กำลังออกเราจะปกไม่เธอมาจบแบบนี้บองจือทัดไงนะมวยปูบหน้ากระหนึ่งมาตะโตกรรมบอกวีไปแต่ปีนี้โอนแต่แต่เริงมองบอกเป็นสนะทอยเจ็ดสมรรถอารมณ์ตั้งจำหองดำใบรกจนละเมินนุหมกดาโตอ้อยสะสมบองมินจำเนินจัดหาปูวีนุหนึ่งตะโตกรรมบอกวีมอนเด็กแก่ปกไม้ชุมวยกนแดนเมาอย่างน้าปกโกนกับมันชอบเปลี่ยนหนังคณีรู้ใช่ให้กระดอเปียดอยไปเลียปกหนังไม้หนังเรียบจอมซ้อมกลมเรียบกาไอโกนโกดบำเป็นมุกมันไอโกนขมาเกตีให้ดำใบกรุบดอเปียสำนัยเนี่ยดันร้องกาปีดารู้ไม่เจอท่าปกโกดเป็นรงจำไทยลวดโดยคณีต่อเรียบจำคนแต่ไหนแต่ในขังบ่อให้เปลี่ยนบัดเฟตกมรยาไปสันแต่จำตะมุกจำกระตีลืมอกถาปกไม้ในนาวีสลับรองปีแดงจังมองไอ้ไอ้มันก็เตะลุงลมในมันเตะไอ้ลุงลมอย่างไม่แตะบ้าแดนเนาะวินัยจิตสัตว์เบตนามารุ่นเนาะขนมทานเองเนาะบ้าสันจิวิจกขนมก็ขมิ้นวิสนาแบบนี้ได้ไม่ก็ไอ้ก็แบบนี้เรื่องสลับนี้ขมิ้นนะมันเคยโนเตะมนุษย์ยืนกรบขณีมันประกอบถาเม็ดไงใส่เตะปูกดเตยเจ้าพรสำหรับเมนเตะใต้ครูสากดะมันแม่นชินเมนไอ้นานาเต้ไม่ก็เตยจอบพลอนแบบนี้ตะไว้เนนาตะดังตะไว้บ่ไอ้จองดังไม่ก็มันตะสู้ปูวีแต่แต่บัสลำจังก็รอได้ปลุกขึ้นเนนาหมกเรียงกลางเงินระบอลปากจำตีไอ้ดังเต้ครูซานังหายได้ชื่อไม่คลองเจงกลางได้เปรย์เชอร์ได้ปลาระบอลไอ้ติ๋งเนาะแน่บ้าปุกเกมเป็นปัญหาจะมวยปลายแบบนี้มันคลายเกิดกระทะจีสนาได้ระบอลปลาไอ้ตีรึฮ่าไอ้เนี่ยไว้เนี่ยนะตัวสำหรับโนโน่เกย์ก็แบบน่าก็เกิดแต่สำคัญปลายเยอะมันบานแต่เฟอร์ให้หนามวยก็เคลื่อนพอต่างติดเฮียนแต่มาเจ้านะปนังหนักกุกอ่อนเลยชอบไปเยอะเรื่องในใจมาจุลแกวไว้ซันกรมกษัตริย์ไอ้นาโกนยังน่าก็ยืงมันอันตรายแปรเวียบานได้ไม่ก็สอกสดายมันจันโกนได้แต่ทั่วไม่บารึงนี่เป็นตัวจะแบบนี้หายนู้เน็บบักเข้มห้ามปกแม่มันอ้อยใจก็ไม่เรื่องแบบนี้ได้เข้มขอดได้แต่น่ะมิงได้มันบ้านห้ามขอดปกกวนอ้อยปกกวนไประหดน่ะไม่เรื่องแบบนี้เข้มมันหล่อใจก่อนคือไอ้กอดมันบ้านก้อนประตูคลุนไอ้ไอ้ก้อนก้อนถือเอาบังพอดให้ให้ได้กอดเตานู้ประตัดจัดกอดจังจุดเราเนี่ยสับขนองพุ่มไม่เจอท่าวิญญาณคันปกกวนประกาศจะบานหลังทานสู่จะบานไหนลูกปกเนี่ยไหมบ้านฉันจะลูกปกเนี่ยไหมบ้านใครก่อนไปทันเลยปกไม้จะมาให้ปรับก่อนทองถ้าแต่ละนะจะได้สำหรับปกไม้ขยำเลยยกปกวีละโต้ซองละกาช่วยจับเป็นช่วยบังหันขยำพองนะก่อนสำราญเจ้ามันใบกระไอโนตีจำอารมณ์ล้อไปนะจำกระกูเรื่องการเงียดีสำราญเรื่องโลดโดปอาสันเตนังแต่เขียงมันยังอายนาตีนี่เตะได้มันทั่วไปยังไม่เต็งเขียงทั่วกาบันเองไอ้ในโกนมันแม่นชินะดาเต้มอปีนายนะเจ้าโกนประสาไม้มันอัดแดงเต็งมันไม่ทั่วไปเต้สำระสันเจ้าไม่ได้ท่าปัญหาพลอยจัดโกนประบาดกับตัวเจ้าจังคงกัดชราเปียใจนะการเงียบเต้ตกเอาไม้ชินะทั่วเจ้าเนี่ยมันเขียงเอาคนนี้อดไปปกไม้เต้เขียงขมันนาเต้เม่นแต่บังแดนนั่งลงปูนมันยังไงห้าปู่มิงไอเตี๋ยเต้ห้าปกไม้ปกไม้โดยเจก่อนแดนมอนไอ้ยังน้าก็โดยเจ็บได้ปวดปวดหายร้องจ้ำแต่ไทยการตายไอแดนชอบสั้นในแดนเติบโตมาปีนั้นนึงกึกจำแต่บอกปิดซะเรียบจำตกดาวระบอกโปรตรีบัตรสมรรถลุจานทั้งไงมินกายเมนเต้ขยำประหยับนะ
ปัญญาเตยนะเตยในจุจุนขย่มตบแต่บันติบันติงขย่มดาเตยมาดังธรรมนาตดาติงขย่มปวดจิตชื่อเจิงนั่งอ้าวให้จับเปย์มอกจมูกเนี่ยนะไม่ก็ตะวันดาแบบนี้ก็ขย่มมาจมูกบ้องชายยานนั่งแต่เป็นนี่ก็ตะพักจมูกมันเลยนะก็มันดังกัดตากระดากระหายจมูกบ้องนั่งนะเจ้าต้องขย่มเจ้าตะกันโอ้ยกระดากสั่งสลับให้บ้านลืมมาทาปกไม้เนียงหนาวีงอบแมนติงสลับแมนติงเจ้ารุ่งหลุมไหลตกพองนั่งมันกูนาปุกก้อนอายุใครแบบนี้ซะคือจัดการก้อนแต่ให้บ้านจิตจะสลับเจ้าก้อนตัววิ้งเทวดาปัจจีมันอนัดเนียนซะบ้านดังไห้สูดไฟติดแต่สมัยทาตาริกอ่อนขย่ำขมิ้นไปจานตีนะประกาศจิตเต็งไอ้จียังไม่เต็งบ้านขย่ำสิเราแบบนี้บ้านจังจีเปะเชียงไห้นั่งซ้ำจับจังไก่พองแดงตารุ่ยแห้งเอ๊ะนูจีแดงตังให้มันบันจีดังเนียงจันตีเดวิ้งเกก็ดังทานาวีมันโจชัดครูซานนูติงมันก็ตัดสนสนาจมูกปุ่นนั่งเดวิ้งนี่นอนาดักมาพเจ้ามันนึงจังกลายจมูกบองเปล่าแต่หลับมาวันจมูกเนี่ยเซ็งฮาวีอย่างมันเมียนตาเนี่ยช่างมาปีนาเต็งคือได้หนึ่งตังขยำปังไอเกจูนเมาบ้าก้อนกับหลานระบายวันนุ่งมันดังท่าแต่พักซีหน่อยนานุติงมันก็ติดฟื้นคลุ้นสนสนาจมูกปวดนุ่งก้อนก็ดังท่าดันไอเกนุ่งเมียนกูดังหายชีพไปเซ็งนุ่งจมูกเนียงนาวีก้อนก็มาได้แบบปวดนุ่งตีนชอบนั้นก้มแต่สนสนาจมูกปวดเวียตีนหากเจ้าเวียนเปียกบอลใส่ตั้งช่างกรอนตาในยิ่งเครียดทอมาดันตั้งเมียนมาต่อน้องเครียดแต่ใดกันนั้นนามวยได้หนึ่งเนียงนาวิ่งเมียนเนียมแต่กูดันดังมันตอนรีบกลางจังบานในถาช่างก็ไอสนสนาบานดังนี่ไอเมียนจะเลือกเวียนเหม็นติ้งเจ้าไอเกดีทาใส่ยกไปได้เกเหม็นติ้งชอบเมียนกำหนดแบบนี้เตี้ยนั้นเอาใจเมื่อฐานะคลุนไอท่านหนึ่งเวียพองฟอร์คลุนไอคลายธนูพองติ้งก้มอาระบิบเคยประมันบานนุ้งหากเจ้ามาวิ่งนุ้งคลายทนอนาแมนติงมนุษย์คลายทนอยนาติงได้นอนก้นครุนไอแต่เจ็บเป็นเจ้าเกดับเตียนนุ้งเปี่ยจ้าหลบโปทังฉันนางนากรบนึงฮึช่างฉลาดแบบนึงกึกกระตามะนึงให้เนกตียังจีไม้ห้องไอ้นั้นปัดดังไอ้เอาหล่อไม่ก็ไอ้มาท้าบ่ไอ้มาตะวิ่งแบบนี้ฮะกึมาปีมามาท้าช่างมุนถอยติงช่างประไม้ดังนั้นท้าช่างเป็นจัดหนังแดงตุ๊บไปจีเกมินกูดันดังแบบน่ากอดได้ก็ช่างมันพร้อมมันชอบกาฟจียิมได้ดารับน้าปุกเกมตอนรีก้าขย่มน่าแต่ไม่สังคมโปรช่างสลันกิ้งจันตีนายมึกตีเฮ้ยมือจ้าท่าไอ้ก็มันเจสดั้มจะรักหายรกเปล่ากัดตะขางนาติงขย่มกาปีกับมอมมันโดยเวียนจันตีหึงเว้ยมันก็เนียงนาวิสัยเกินนุ๊กมันงอมแต่ตามปุกมาระบาเวียได้เต้เนื้อทวดจีจังแต่ตึงกอกช่ำดานาตีนฮะบาขมีนวีได้หนึ่งคลาจีระบาขยมขยมสลังได้มุนเนียงนาวิสัยเกินนุ๊กตีนแต่มันก็ได้เมื่อมันเคยจัดช่ำจังจังไอช่ำหาเกมาได้ดามันตบแมนตีเนี่ยเอ๊ขยมนักเคยหายชอบบักช่ำมีนไอจมูกได้นุ๊กได้ประกาศจีตัวคอเต้นให้เนียงนาวินนุ้งบ้านตรำตาจะไม่มาขันสลาขย่อมหนังจีเยี่ยมจ่อติดจัดปุ๋กกิ้งฝ่ายปุ๋กเกย์ย่อจะลำหนังขี้เป็นนุ้งเอากาขย่อมมาดาลไฮมันโดนโดนจันตีนั้งจังบ้านไอ้ตราแต่บ้านนั้งตัวจิตตราเลียบางแบบน่ากอดดังจีไปเซ็งนุ้งขย่อมตราแต่ชนะเนียงนาวินนุ้งตามมาดังยังบัดไฮบ้านทุกน้องอารามคลาไฮเมนเตสำลันนายมาเดินสำหรับคนบ้านเต้มนุษย์ทับแต่เป็นปกไม้นายจะมอยสกสกกับบัตเต้มาดองแต่ปีแบบนี้ยังปัจจัยปีบาแต่ด้วยจังนะมันทับแบบนานุติงอันตรตรึงมอมนั้นไอ้เนมียนยิงเนมียนได้หนึ่งกรูซาไอ้มันไอการนุตินนั้นช่ำดังถ้าไอ้กระปงตายปีบาตัวตัวยอมบันติดให้แต่ขย่มเจอไอ้นั้นท
าไอ้อัดฝึกบ้านขย่ำมันไอตีเอาคนให้นะได้มาเล่นตะจันให้นี่มันตลกเตี้ยขย่ำก็ขมิ้นรำลุโดดดังนักเคยยืนไอ้หน้าเป็นนั่งปีบาดจัดหน้าเป็นนุ่งจังหายแต่มาอัดมือไอ้ติดนั่งนั่งนี่มันได้จมูกอับปกมาได้ขมิ้นไอ้ฮาวแมนติงจ้าหนังไห้ขย่ำก็มันนั่งทาเป็นนะแต่ตลกเป็นได้ลูกปนน่ะมึงเอาขย่ำมาเต็มเตี้ยมันเอาตัวไปเตี้ยขย่ำกระไรจัดปกกดนะกระไรจัดไอ้ติงเจี๊ยกรองกรูซาแต่มวยไฮนุ่งกอดกระตุกนาวีโดยเจี๊ยกดมังกาแดนตังก้มปีบาจัดไปไอ้นั้นมอนนิ่งยังมันเคยได้ดักจันตีแต่น้าก็มันดังนิ่มตอนมาวิ่งเตียงดักจันตีไม่จะกดบ้านแต่หยุดเลี้ยงกอดกระดังทาเข้มสอบกรุซานโดนังกาสลับปกไม้เข้มเข้มสงสัยแทนเจสนาได้กรุซานนุ่มมาให้กรอนแต่ดักธรรมดาติงเข้มมันกูในใจปรับไอ้ซะเข้มดังนั้นถ้าไอ้สงสัยเลยกรุซานนุ่มตาใบยังขมิ้นพอตางเต็งนุ่มไอ้ก็ในใจเปลี่ยนเต็งนิ่งจำปัวหมกบุกเกศนั้นประหยัดเวียดังชาวไอ้เต็งให้เมียนเรื่องทองมาดักลุ้นตีนไอ้ก็ดังนั้นถ้าปุ่นนุ่มเวียแบบนานนุ่มมันไอ้เต็งนะเข้มดังพายกูทำแบบนายบ้านจังละเอาให้นั้นขย่มกันเลียตะวันให้นั้นตรงในจำมาเล่งเตียน